އިމާމް ނަވަވީ. 40 ޙަދީޘް. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. وبعد. އެންމެހާ ލޯބިވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުންމެން މި މަޖިލީހުގަ ކުރިޔަށް މިގެންދަނީ އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ ތަޢާލާ އެކަލޭގެފާނުގެ 40 ޙަދީޘް ބަސްފުޅު. 40 ޙަދީޘް ބަސްފުޅަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުތަކުގެ ތެރެއިން އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ ތަޢާލާ ޖަމާކޮށްފަ، އެއްކޮށްފައިވާ ޙަދީޘް ބަސްތަކެއް، ހޮވާލެވޭ ޙަދީޘް ބަސްތަކެއް. މި ޙަދީޘް ބަސްތަކަކީ އެ ޙަދީޘް ބަސްތަކެއްގެ މުހިއްމުކަމަށްޓަކާ ވަރަށް ގިނަ މީހުން ހިތުން ދަސްކޮށް، އަދި އެ މުސްލިމުންގެ މަޖިލީސްތަކުގަ، މިސްކިތްތަކުގަ އެ މުދާރަސާ ކުރެވޭ ޙަދީޘް ބަސްފުޅުތަކެއް. އާދެ، މިރޭ އަޅުގަނޑާއެކީގަ މިވާ ޙަދީޘް ބަސްފުޅަކީ، އެގޮތުން އިމާމު ނަވަވީ ރަޙިމަހުﷲ ތަޢާލާ ގެންނަވާފައިވާ 17 ވަނަ ޙަދީޘް ބަސްފުޅު. އާދެ، މި ޙަދީޘް ބަސްފުޅު ގެނައުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ވާހަކައެއް ދަންނަވާލާނަން. ލޯބިވެތި އަޚުންނޭ، އަޅުގަނޑުމެންނަށް އަސްލު މި ދުނިޔެމަތީގަ ކުރާނެ ކަންތައްތައް ވަރަށް ގިނަ. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، އޭނަ ކުރަންޖެހޭ މަސައްކަތްތައް ވަރަށް ގިނަ، އަވަދިނެތިވެ އުޅެނީ. އެހެންނަމަވެސް ލޯބިވެތި އަޚުންނޭ، ހަނދާން ނައްތާ ނުލައްވާ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވުމުގެ ކުރިން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވަނީ، ތިމަން ކަލޭގެފާނު މިދަނީ ތިޔަބައިމީހުންގެ ތެރެއަށް ދޭއްޗެއް ދޫކުރައްވާފައޭ. ކިހިނެއްތޯ ހަދަންވީ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނު މިދަނީ ތިޔަބައިމީހުންގެ ތެރެއަށް ދޭއްޗެއް ދޫކުރައްވާފައޭ. އެ ދޭތީގަ ތިޔަބައިމީހުން ހިފައިގެން ތިބިހާ ހިނދަކު ތިޔަބައިމީހުން މަގު ނުފުރެދޭނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވުނު ކީރިތި ޤުރްއާނުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހިދާޔަތުގެ އަލި ލިބިގެން ދިޔައީ. އެމަ ކީރިތި ޤުރްއާނުގެ މަޖިލިސްތަކާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް ކިޔެވޭ މަޖިލިސްތަކީ އެ ހެޔޮވެގެންވާ މަޖިލިސްތަކެއް. އެއީ އަޅުގަނޑުމެން ޞިރާޠުލް މުސްތަޤީމްގެ ތެދުމަގުގަ ހިދާޔަތުގެ މަތީގަ ތިބުމަށް އެ ޙަދީޘް ބަސްފުޅުތަކާ އެ އާޔަތްތައް ކިޔާ، އޭގެ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓުމުން އަޅުގަނޑުމެން މަގު ފުރެދިގެން މި ނުދަނީ. އެއީ އެ މަޖިލިސްތަކަކީ ހެޔޮވެގެންވާ މަޖިލިސްތަކެއް. އާދެ، 17 ވަނަ ޙަދީޘް ބަސްފުޅުގަ ގެންނަވާފަ މިވަނީ، عن أبي يعلى شداد بن أوس رضي الله عنه عن رسول الله صلى الله عليه وسلم قال: إن الله كتب الإحسان على كل شيء، فإذا قتلتم فأحسنوا القتلة، وإذا ذبحتم فأحسنوا الذبحة، وليحد أحدكم شفرته، وليرح ذبيحته. رواه مسلم. އަދި އިމާމު މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ގެންނަވާފައިވާ ޙަދީޘް ބަސްފުޅެއް، އަބޫ ޔަޢްލާ ޝައްދާދު ބިން އައުސް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން. މި ޙަދީޘް ބަސްފުޅުގަ އަބޫ ޔަޢްލާ ޝައްދާދު ބިން އައުސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، إن الله كتب الإحسان على كل شيء. ހަމަކަށަވަރުން ﷲ ތަޢާލާ ވަނީ ތިޔަބައިމީހުން ކުރާ ކޮންމެ ކަމެއްގައިވެސް އިޙްސާންތެރިވުމަށް ތިޔަބައިމީހުންގެ މައްޗަށް ލިޔުއްވާފައޭ. އިޙްސާންތެރިވުމަށް އަމުރު ކުރައްވާފަ، ވާޖިބު ކުރައްވާފައޭ. އެއަށްފަހު ޙަދީޘް ކުރެއްވީ، فإذا قتلتم فأحسنوا القتلة. ތިޔަބައިމީހުން ޤަތުލު ކޮށްފި ކަމުގަ ވާނަމަ، ޤަތުލު ކުރުން، ޤަތުލު ކޮށްފި ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން އެ ޤަތުލު ވެވުނު މީހަކަށް އިޙްސާންތެރިވާށޭ. وإذا ذبحتم فأحسنوا الذبحة. ތިޔަބައިމީހުން ޛަބަޙަ ކޮށްފި ކަމުގަ ވާނަމަ، މާނަޔަކީ، ތިޔަބައިމީހުން ކަތިލައިފި ކަމުގަ ވާނަމަ، ﷲ އަށް އެއްޗެއް ޤުރުބާން ކޮށްފި ކަމުގަ ވާނަމަ، އެ ކަތިލެވޭ އެއްޗަށް އިޙްސާންތެރިވާށޭ. އެއަށްފަހު އިޙްސާންތެރިވާނެ ގޮތް ބަޔާން ކުރައްވާ ޙަދީޘް ކުރައްވަނީ، وليحد أحدكم شفرته. ތިބައިމީހުންގެ ތެރެއިން މީހަކު އެ ކަތިލާއިރުގަ އޭނަ އެ ކަތިލަން ގެންގުޅޭ އާލަތު ނުވަތަ ވަޅިއެއްގެ މެޔަށް ވަޅި ތޫނު ކުރާހުށިކަމެއް. وليرح ذبيحته. އަދި އެ ކަތިލާލެވޭ އެއްޗެއް ފަސޭހަވެގެންވާ ގޮތަށް އެ ކަތިލާހުށިކަމެއް. އިމާމް މުސްލިމް ރިވާކުރައްވާފަ ޙަދީޘް ބަސްފުޅު. އާދެ، މި ޙަދީޘް ބަސްފުޅު އަޅުގަނޑުމެންނަށް މި ރިވާކޮށްދެއްވި ޞަޙާބީ ބޭކަލަކީ ޝައްދާދު ބުނު އައުސް ބުނު ޘާބިތު އަލް އަންޞާރީ. އަންޞާރިއްޔަ ބޭކަލުން ކުރެ ބޭކަލެއް ޝައްދާދު ބުނު އައުސް ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނުގެ ކުންޔާއަކީ އަބޫ ޔަޢްލާ، އަދި އެކަލޭގެފާނަށް ކިޔޭ އަބޫ ޢަބްދުއްރަޙްމާން ވެސް. އާދެ، ކުންޔާ އަޅުގަނޑު ކުރީގެ މަޖިލިސްތައް ވެސް ކިޔާދީފަވާނެ. ކުންޔާ މި ބޭނުން ކުރެވެނީ ޢަރަބިންގެ ތެރޭގަ އެމީހެއްގެ އަސްލު ނަމަކުން ނޫން ގިނަ ފަހަރަށް ގާތް މީހުން އެކަކު އަނެކަކާ މުޚާޠަބުކޮށް އުޅޭނީ. އެމީހަކަށް ލިބިފައިވާ ދޮށީ ފިރިހެން ދަރީގެ ނަމާ ގުޅުވައިގެން. މިސާލަކަށް، އަޅުގަނޑަށް ލިބުނު ދަރިއަކަށް ކިޔަނީ މުޙައްމަދު. އަޅުގަނޑުގެ ދޮށީ ފިރިހެން ދަރިއަށް މި ކިޔަނީ މުޙައްމަދު. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑަށް ކިޔާނެ އަބޫ މުޙައްމަދު، މުޙައްމަދުގެ ބައްޕައޭ. އެގޮތަށް މުޚާޠަބު ކުރުމުން ވަރަށް ގާތްވެގެން ދާނެ، ގާތްކަން އިޙްސާސް ވެގެން ދާނެ. އެބައިމީހުންގެ ތެރޭގަ އެގޮތަށް މުޚާޠަބު ކުރެވުމުން. އާދެ، އައުސް ބުނު ޘާބިތަކީ ޞަޙާބީ ބޭކަލުން ކުރެ މާތް ބޭކަލެއް. އަޅުގަނޑުމެންނަށް އެނގެން ދާނެ ޞަޙާބީން ކުރެ ވެސް އެކި ދަރަޖާގެ މާތްކަމުގެ ގޮތުން އެކި ދަރަޖާގެ ބޭކަލުން މި ތިއްބަވަނީ. އެގޮތުން ޞަޙާބީން ކުރެ އެންމެ މަތީ، އެންމެ ރަނގަޅު ބޭކަލުންނަކީ ބަދުރު ހަނގުރާމައިގަ ބައިވެރިވެވަޑައިގެންނެވި ބޭކަލުން. މިކަލޭގެފާނަކީ ބަދުރު ހަނގުރާމައިގަ ބައިވެރިވެވަޑައިގެންނެވި، އުޙުދު ހަނގުރާމައިގަ ބައިވެރިވެވަޑައިގެންނެވި. ޢުބާދަ ބިން ޞާމިތު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ މިކަލޭގެފާނާ ބެހޭ ގޮތުން، އެކަލޭގެފާނަކީ من الذين أوتوا العلم، ޢިލްމު ދެއްވުނު ބޭކަލުން ކުރެ ބޭކަލުންނޭ. އެހެންވީމަ ޞަޙާބީންގެ ތެރޭގަ ވެސް ޢިލްމުވެރިން ބޭކަލުން ނުވަތަ ޢިލްމީ ގޮތުން ތަފާތު ބޭކަލުން ތިއްބަވާ. އެއްބޭކަލަކަށްވުރެ އަނެއް ބޭކަލެއް ޢިލްމުގެ ގޮތުން ފުންނާބު އުސް ބޭކަލުން ތިއްބަވާ. އެހެން ޙަދީޘްތަކުގަ މި އަންނަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގަ އުޅުއްވިއިރުގަސް އެކަލޭގެފާނު އިރުޝާދު ދެއްވާ ކީރިތި ޤުރުއާން ވަކި ބޭކަލުން ކުރެ ބޭކަލުން ކިބައިން އުނގެނުމަށް. އެއީ މުޅި އުއްމަތަށް އޭތި އުނގަންނައިދިނުމަކީ މުސްތަޙީލު ކަމެއް. އެކަލޭގެފާނު ހުދު ހަމަ އެކަނި އަމިއްލަފުޅަށް. އެހެންވެ، ބައެއް ޞަޙާބީ ބޭކަލުން އެކަލޭގެފާނު ކަނޑައެޅުއްވި، އެ ބޭކަލުންގެ ޢިލްމުވެރިކަމާ، އެ ބޭކަލުންގެ ޤުރުއާނުގެ ޢިލްމުގެ، ޤުރުއާން ދަސް މިންވަރަށް ބައްލަވާފަ، އެ ބޭކަލުންގެ ކިބައިން އެހެން ބޭކަލުން ޢިލްމު ނެގުމަށް އެކަލޭގެފާނު އިރުޝާދު ދެއްވާފަވޭ. އާދެ، އެކަލޭގެފާނު އަވަހާރަވެފައިވަނީ ޢުމުރުފުޅުން 75 އަހަރުގަ ޝާމް ކަރައިގަ. އަދި ޙަދީޘްގަ މިއަންނަނީ، إن الله كتب الإحسان على كل شيء. ﷲ ތަޢާލާ ވަނީ ލިޔުއްވާފައޭ ހުރިހާ ކަމެއްގަވެސް އިޙްސާންތެރިވުން. ތިޔަބައިމީހުން ކުރާ ކޮންމެ ކަމެއްގަވެސް އިޙްސާންތެރިވުން ލިޔުއްވާފައޭ. އަދި ލިޔުއްވުމޭ މުރާދަކީ، كتب، ޢަރަބި ބަހުން މި ގެންނަ ލަފްޒަކީ كتب. ލިޔުއްވުމޭ މި ގެންނަނީ އެއީ ވާޖިބު ދަރަޖައިގަ. މާނަޔަކީ ވާޖިބު ވެއްޖެ، ލިޔުއްވާފައޭ، ފަރުޟު ކުރައްވާފައޭ ވަނީ. އެހެން އަޅުގަނޑުމެންނަށް އެނގޭނެ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ރޯދަ ފަރުޟު ކުރެއްވި އާޔަތުގަ ވަޙީ ކުރައްވަނީ، كتب عليكم الصيام. ތިޔަބައިމީހުންނަށް ލިޔެވިއްޖެ، މާނަޔަކީ ފަރުޟު ކުރެވިއްޖެ. ހަނގުރާމަ ކުރުން ނުވަތަ ޖިހާދު ކުރުން ފަރުޟު ކުރެއްވުނު އާޔަތުގަ ވަޙީ ކުރައްވަނީ، كتب عليكم القتال. ޖިހާދު ކުރުން كتب، ލިޔެވިއްޖެ، ފަރުޟު ކުރެވިއްޖެ. ހަމަ އެގޮތަށް ނަމާދު ފަރުޟު ކުރެއްވުނު އާޔަތުގަ އޮންނަނީ، إن الصلاة كانت على المؤمنين كتابا موقوتا. ހަމަކަށަވަރުން ނަމާދަކީ މުއުމިނުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެން ލިޔުއްވިގެންވާ، مكتوبا، ލިޔުއްވިގެންވާ އެއްޗެކޭ. މާނައަކީ ފަރުޟު ކުރެވިގެންވާ އެއްޗެކޭ. އެހެންވީމަ كتب މި ބަސް ބޭނުން ކުރެވެނީ އެއީ ވާޖިބުވުމުގެ ދަރަޖައިގަ. ވާޖިބު ވެއްޖެ، ލިޔުއްވާފަ ވަނީ، ފަރުޟު ކުރައްވާފައި ވަނީ. އަދި އިޙްސާންތެރިކަން ތިން ބަޔަކަށް ބެހިގެންދޭ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ބަޔަކީ އަޅާޔާ އޭނަގެ ވެރި ރައްބާ ދެމެދުގަ އޮންނަ އިޙްސާންތެރިކަން. ދެވަނަ ބަޔަކީ އަޅާޔާ އޭނަގެ އެހެން އިންސާނުންނާ ދެމެދު އޮންނަ އިޙްސާންތެރިކަން. ތިންވަނަ ދަރަޖަޔަކީ އަޅާޔާ ނުވަތަ އަޅާޔާ ޖަނަވާރުތަކާ ދެމެދުގަ ވެސް އޮންނަ އިޙްސާންތެރިކަން. އަދި ބައްލަވާ، އަޅާޔާ އޭނަގެ ވެރި ރައްބާ ދެމެދުގައި އޮންނަ އިޙްސާންތެރިކަމަކީ އެއީ ދީނުގެ އެންމެ މަތީ ދަރަޖަ. އަޅުން އެނގޭނެ ޖިބްރީލް ޙަދީޘްގަ، ޖިބްރީލްގެފާނު އިންސާނެއްގެ ސޫރައިގަ ވަޑައިގެން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލުތަކެއް ކުރައްވާ، އީމާންކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރެއްވި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އީމާންކަމުގެ ހަ ރުކުން ބަޔާންކޮށްދެއްވި. އިސްލާމްކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރެއްވި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމްކަމުގެ ފަސް ރުކުން ބަޔާންކޮށްދެއްވި. އެއަށްފަހު އިޙްސާންތެރިކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރަނީ. އެހިނދު އެކަލޭގެފާނު ކީކޭތޯ ޙަދީޘް ކުރައްވަނީ؟ އިޙްސާންތެރިކަމަކީ، أن تعبد الله كأنك تراه، فإن لم يكن كأنك تراه، فإن لم تكن تراه فإنه يراك. އެއީ ތިބާ ﷲ އަށް އަޅުކަން ކުރުމޭ، ތިބާޔަށް ﷲ ފެންނަ ފަދައިން. ނަމާދަށް އޮންނައިރު ﷲ ތަޢާލާ ފެންނަ ފަދައިން އަޅުގަނޑުމެން އެ ނަމާދު ޤާއިމް ކުރުމޭ، ކުރުމޭ، ކުރުމޭ. އަދި ތިބާޔަށް ﷲ ނުފެނުނެއްކަމަކު، ﷲ ތިބާ ދެކެވޮޑިގެންވާކަން ދަނެހުރެ ނަމާދު ކުރުމޭ، ނުވަތަ އަޅުކަން ކުރުމޭ. މީ އަޅުކަމެއް ކަމުގަ ވާނަމަ، އަޅުކަމެއް އެ އަދާކުރެވެނީ ﷲ އަށް އިޚްލާޞްތެރިކަމާއެކީގަ ވާން ޖެހޭނެ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އަޅުކަމެއް ކުރުމަށް ދެއްކެވި ގޮތް، ބަޔާން ކުރެއްވި ގޮތް، މި ދެ ޝަރުޠު ފުރިހަމަވެ، ﷲ ތިބާއަށް ފެންނަ ފަދައިން، ތިބާއަށް ﷲ ނުފެނުނެއްކަމަކު، ﷲ ތިބާއަށް ފެންނަ ފަދައިން އެ އަޅުކަން އަދާކުރުމޭ. މީ އިޙްސާންތެރިކަމަކީ އިސްލާމް ދީނުގެ އެންމެ މަތީ ދަރަޖަ. އަޅުކަންތައްތައް މިގޮތަށް އަދާކުރުން އެއީ އަޅާޔާ އޭނަގެ ވެރި ރައްބާޔާ ދެމެދުގަ އޮންނަ އިޙްސާންތެރިކަމަކީ. އަދި އިޙްސާންތެރިކަމުގެ ދެވަނަ ވައްތަރަކީ، މީސްތަކުން އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްސާންތެރިވުން. ތިބާގެ މުސްލިމް އަޚާޔަށް އަދާކުރަންޖެހޭ އިޙްސާންތެރިކަން، އޭނަ ކުރާ ނުބައިކަންތައްތައް މަނާކުރުން، ހެޔޮގޮތް އޭނަޔަށް ބަޔާންކޮށްދިނުން، އޭނަ އެހީއަކަށް އެދިއްޖެ ނަމަ އެކަން ކޮށްދިނުން، އޭނަޔާއެކީގަ ހެޔޮ ދިރިއުޅުމެއް އުޅުން، އޭނަޔާއެކީގަ ހެޔޮ ދިރިއުޅުމެއް ދުނިޔެމަތީގަ އުޅުން، ހެޔޮ މުޢާމަލާތްތަކެއް ކުރުން ތިބާގެ މުސްލިމް އަޚާޔާއެކީގަ. އަދި އަޅުތަކުންނަށް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ އިޙްސާންތެރިކަމުގެ ތެރެއިން އެންމެ ބޮޑު އިޙްސާންތެރިކަމެއް އަޅުގަނޑުމެން އަދާކުރަން ޖެހެނީ ކޮން ބޭކަލަކަށްތޯ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެންމެ ބޮޑު އިޙްސާންތެރިކަމެއް އަޅުގަނޑުމެން އަދާކުރަން ޖެހެނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. އެކަލޭގެފާނުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހިދާޔަތު ލިބިގެން ދިޔައީ. މި އިސްލާމް ދީނުގެ މި ރީތި ދީން، ފިޠުރަތުގެ ސާފު މި ދީނަށް އަޅުގަނޑުމެންނަށް މަގު ދެއްކުނީ، ނުވަތަ އަޅުގަނޑުމެންނަށް އެ ފުރުޞަތު ހުޅުވައިދެއްވީ، ނުވަތަ އެ މަގު ދެއްކެވީ އެކަލޭގެފާނު. އެކަލޭގެފާނަށް އަދާކުރަންޖެހޭ އިޙްސާންތެރިކަމަކީ އެންމެ ފުރިހަމަ އިޙްސާންތެރިކަން އަޅަކު އަޅަކަށް އަދާކުރަންޖެހޭ. އެކަލޭގެފާނުގެ ރިސާލަތަށް ހެކިވެ، އެކަލޭގެފާނު ދެއްކެވި ގޮތަށް އަޅުކަންތައްތައް ކޮށް، އެކަލޭގެފާނުގެ ސުންނަތުގަ ހިފުން އެއީ އެކަލޭގެފާނަށް އަދާކުރަންޖެހޭ އިޙްސާންތެރިކަމަކީ. އަދި އެކަލޭގެފާނު ދެކެ ލޯބިވުން އެއީ އެކަލޭގެފާނަށް އަދާކުރަންޖެހޭ އިޙްސާންތެރިކަމަކީ. ލޯބިވެތި އަޚުންނޭ، އަޅުގަނޑުމެންނަށް އެނގޭނެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، لا يؤمن أحدكم، ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް އީމާނެއް ނުވޭ، حتى أكون أحب إليه من ولده ووالده والناس أجمعين. ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް އީމާނެއް ނުވޭ، އޭނަ ކައިރީގަ ތިމަން ކަލޭގެފާނަކީ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ މީހެއް ވެއްޖައުމަށް. އެއީ އޭނަގެ ދަރިއެއްވުރެވެސް ބޮޑަށް، އުފަން ދަރިއެއްވުރެވެސް ބޮޑަށް، އޭނަގެ އުފަން މަންމަޔާ ބައްޕަ، އޭނަ ލިބުނު މަންމަޔާ ބައްޕަޔަށްވުރެވެސް ބޮޑަށް، އަދި އެންމެހާ މީސްތަކުންނަށްވުރެ ބޮޑަށް، އެކަލޭގެފާނު އެމީހެއްގެ ކައިރީގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވާ މީހަކަށްވުރެ ވެއްޖައުމަށް ދާންދެން އީމާނެއް ނުވޭ. އޭނަގެ އަމިއްލަ ނަފްސަށްވުރެވެސް ބޮޑަށް، ދަރިއެއްވުރެވެސް ބޮޑަށް، އޭނަގެ މައިންބަފައިންނަށްވެސް ބޮޑަށް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިކޮށްފުމަށް ދާންދެން އަޅުގަނޑުމެން ތެރެއިން އެކަކުވެސް އީމާނެއް ނުވޭ ޙަދީޘް ކުރައްވަނީ. އެހެން ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފާނީ އިމްތިޙާނުގެ އާޔަތެއް، އިމްތިޙާނުގެ އާޔަތެއް. އަޅުގަނޑުމެން ﷲ ދެކެ ލޯބިވާކަމަށް އެބަ ބުނަން. އެހެން ވެއްޖެކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މި ބުނާ ބުނުމުގަ ތެދުވެރިން ކަމުގަ ވެއްޖެކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކިހިނެއްތޯ ޢަމަލު ބަހައްޓަންވީ؟ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، قل إن كنتم تحبون الله، ކަލޭގެފާނު ވިދާޅުވާށޭ، إن كنتم تحبون الله، ތިޔަބައިމީހުން ﷲ ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، فاتبعوني، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ. އޭރުން ކޮބައިތޯ ނަތީޖާއަކީ؟ يحببكم الله، އޭރުން ﷲ ތިޔަބައިމީހުން ދެކެ ލޯބިވޮޑިގަންނަވާނެ، ويغفر لكم ذنوبكم، އެ ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. އެހެންވީމަ ލޯބިވެތި އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުން، އެކަލޭގެފާނުގެ ސުންނަތް ދެކެ ލޯބިވުން، އެކަލޭގެފާނުގެ ސުންނަތުގަ ހިފުން، މީ އަޅުގަނޑުމެން ﷲ ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ވާ ކަންތައްތަކެއް. އެކަލޭގެފާނު ދެކެ ލޯބި، އެކަލޭގެފާނުގެ ސުންނަތުގަ ހިފާފި ކަމުގަ ވާނަމަ، އޭގެ ފަހުން ﷲ ގެ ލޯބިވޮޑިގެންނެވުން އަޅުގަނޑުމެންނަށް މި ލިބެނީ. އެއަށްފަހު ﷲ ގެ ފާފަ ފުއްސެވުން މި ލިބެނީ. އެހެންވީމަ ލޯބިވެތި އަޚުންނޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ އިޙްސާންތެރިކަމަކީ ވަރަށްވެސް މަތިވެރި އިޙްސާންތެރިކަމެއް. އެއަށްފަހު ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އިޙްސާންތެރިކަން އަދާކުރަންޖެހޭނީ ޚަލްޤުތަކުން ކުރެ އަޅުގަނޑުމެންގެ މަންމަޔާ ބައްޕަޔާ. އަޅުގަނޑުމެން ނެތުމުގެ ތެރެއިން ވުޖޫދަށް އައުމުގެ ސަބަބެއްކަމުގަ ﷲ ތަޢާލާ ލެއްވި ސަބަބު އަޅުގަނޑުމެންގެ މަންމަޔާ ބައްޕަ. އެ ދެމީހުންނަށް އިޙްސާންތެރިވުން. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރަނީ، "واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا." ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ، އަދި އެކަލާނގެއާ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރާށޭ. އެއަށްފަހު ﷲ ގެ އެއްކައުވަންތަކަމާ ވިދިގެން މިއަންނަނީ ކޮން ކަމެއްތޯ؟ "وبالوالدين إحسانا." މައިންބަފައިންނަށް އިޙްސާންތެރިވުން. ﷲ ގެ އެއްކައުވަންތަކަމާ ވިދިގެން މައިންބަފައިންނަށް އިޙްސާންތެރިވުން. ﷲ ތަޢާލާ ގެންނަވާފައިވުމުގެ މުރާދަކީ އެކަމުގެ އަހައްމިއްޔަތު، އަޅުގަނޑު އަދާކުރަންޖެހޭ ޙައްޤުގެ ބޮޑުކަން. އަދި ކީރިތި ޤުރުއާނުގެ އެހެން އާޔަތެއްގަވެސް ﷲ ތަޢާލާ މިގޮތަށް ސިފަކުރައްވާފައި، "وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا." ﷲ ތަޢާލާ ފައިޞަލާކޮށް ނިންމަވާފައިވަނީ، ތިޔަބައިމީހުން ހަމައެކަނި އިލާހަށް އަޅުކަން ކުރުމަށާ، "وبالوالدين إحسانا." އަދި މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް. އެއަށްފަހު ބަޔާން ކުރައްވަނީ ކިހާ މިންވަރަކަށްތޯ އިޙްސާންތެރިވާނީ؟ "إما يبلغن عندك الكبر أحدهما أو كلاهما." ތިބާގެ އަރިހުގަ ހުރެ އޭގެ ތެރެއިން މީހަކު ނުވަތަ ދެމީހުން މުސްކުޅި އުމުރަށް ފޯރާފި ކަމުގަ ވާނަމަ، "فلا تقل لهما أف." އުފްފުގެ މިންވަރުވެސް ނުބުނާށޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ، ޢަރަބިން އެންމެ ކުޑަ ނޫނެކޭ ބުނަން އިންކާރު ކުރުމަށް އުފް، މީ އެންމެ ކުޑަ މިންވަރޭ ބުނެވޭ. ނޫނެކޭ ބުނުން. އިޝާރާތެއްވެސް ނުކުރާށޭ. އުފްވެސް ނުބުނާށޭ. "ولا تنهرهما." އެ ދެމީހުންގެ އަޑުގެ މައްޗަށް އަޑުލާ ނަހަދާށޭ. "وقل لهما قولا كريما." އަދި މާތް ބަހުން އެބައިމީހުންނާ މުޚާޠަބް ކުރާށޭ. ލޯބިވެތި އަޚުންނޭ، މީ އަޅުގަނޑުމެންގެ ފިޠުރަތުގެ ދީން، އަޚްލާޤުގެ ދީން. ކޮބައިތޯ މިއަދު އަޅުގަނޑުމެން ބަލާ ޔޫރަޕްގެ ގައުމުތަކަށް މިއަދު މުސްކުޅި އުމުރުގަ އެބައިމީހުން ދާން ޖެހޭނެ އެހެން ގެތަކަށް ނުކުންނަން ޖެހޭނެ. 18 އަހަރު ދަރިއަކަށް ވެއްޖެ ކަމުގަ ވާނަމަ، ދެން އެ ދަރިފުޅަށް އެ މިނިވަންވެ، އޭނަގެ މަންމަޔާ ބައްޕައެއް ނޯންނާނެ. އެއީތޯ އަޅުގަނޑުމެން އެދޭ ތަރައްޤީއަކީ؟ އެ ނޫން. އަޅުގަނޑުމެން ތެރެއިން ކާކުތޯ އެދޭނީ؟ އަޅުގަނޑުމެންގެ ދަރިން ބަލާ ބޮޑުކުރުމަށްފަހު، ޅައިރު އެތަކެއް އުނދަގޫތަކެއް ތަޙައްމަލު ކުރުމަށްފަހު، އެންމެ އެ ދަރިންނަށް އަޅުގަނޑުމެން އެންމެ ބޭނުން ޖެހޭ އުމުރުގަ އެ ދަރިން އަޅުގަނޑުމެން ނަގާފަ އެއްލާލަން ކާކުތޯ ބޭނުންވާނީ؟ އިންސާނީ ފިޠުރަތާ ވެސް ޚިލާފު ކަމެއް. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "ألا أنبئكم بأكبر الكبائر؟" ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންނަށް އެންމެ ބޮޑެތި ފާފަތައް ކިޔައިދެއްވިންހޭ؟ އެއަށްފަހު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ﷲ އަށް ޝިރުކު ކުރުމާ، މައިންބަފައިންނަށް ނުކިޔަމަންތެރިވުމޭ. ލޯބިވެތި އަޚުންނޭ، އަޅުގަނޑުމެން މައިންބަފައިންގެ ކިބައިން އަދާކުރަންޖެހޭ ޙައްޤުތަކެއް، އިޙްސާންތެރިކަން، އަދާކުރަންޖެހޭ އިޙްސާންތެރިކަން ވަރަށްވެސް ބޮޑު. އެއަށްފަހު ތިންވަނަ ދަރަޖައަކީ އަޅުގަނޑުމެން ޖަނަވާރުތަކަށް އަދާކުރަންޖެހޭ އިޙްސާންތެރިކަން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގަ އަންނަނީ، ބަނީ އިސްރާއީލް ބާގައިގެ އަންހެނެއް، ޒިނޭ ކުރާ އަންހެނެއް، ޝިރުކުގެ ފާފަޔަށްފަހު، ނުބައި ކަންތައްތަކުގެ ތެރެއިން ބޮޑުވެގެންވާ ފާފައެއް، ޒިނޭ ކުރާ ކަސްބީ އަންހެނެއްގެ ވާހަކަ އަންނަނީ. ﷲ ތަޢާލާ އޭނަގެ ފާފަ ފުއްސެވި ސަބަބަކީ ކޮބައިތޯ؟ ފެންބޮވައިގެންފައިވާ ކުއްތާއަކަށް ފެން ދިނުން. އަޅުގަނޑުމެންނަށް އެނގޭ އިސްލާމް ދީނުގަ ކުއްތާގެ ކުޅަކީ އެއީ ނަޖިސް އެއްޗެއް. އެހެންނަމަވެސް، ފެންބޮވައިގެންފައިވާ ކުއްތާއަކަށް ފެން ދިނުމުގެ ސަބަބުން އެ ﷲ ތަޢާލާ އޭނަގެ ފާފަ ފުއްސަވާ އޭނަ ސުވަރުގެ ވެއްދެވި. އެހެން ރިވާޔަތެއްގަ އަންނަނީ މީހަކު، بينما رجل يمشي فاشتد عليه العطش، މީހަކު މަގެއްގަ ހިނގާފަ ދަނިކޮށް އޭނަ ފެންބޮވައިގަނެގެން، ފެންބޯ ވަޅެއް ހޯދުމަށްފަހު، އެ ވަޅަށް ފޭބުމަށްފަހު، އެ ވަޅުތަކަކީ ސަހަރާތަކުގަ ވަރަށް ފުންކޮށް ހުންނަ ވަޅުތަކެއް. ފޭބުމަށްފަހު ފެންބޮވައިގެން އޭނަ އަރަނީ. އެ ފެންނަނީ ކުއްތާއެއް ފެންބޮވައިގެންފައިވާތަން. އޭނަ އަނެއްކާ ފައިބާ، އޭނަގެ ޚުއްފުގަ ސްޓާކީން ގޮތަށް އަރާ އެއްޗެއް، ޚުއްފަކީ ލެދަރުން ހުންނަ އެއްޗެއް. އެއަށް ފެން އެޅުމަށްފަހު، އޭނަގެ ތުނބުން ހިފަހައްޓައިގެން އަތުން އަނެއްކާވެސް މައްޗަށް އަރާ ފެން ދިނީ. އެ ކުއްތާޔަށް. ﷲ ތަޢާލާ އޭނަޔަށް އޭނަގެ ފާފަތައް ފުއްސަވާ ދެއްވި. މީ އަޅުގަނޑުމެންގެ ދީނަކީ. އިޙްސާންތެރިވެއްޖެ ކަމުގަ ވާނަމަ، ފެންބޮވައިގެންފައިވާ ޖަނަވާރަކަށް އިޙްސާންތެރިވެއްޖެ ކަމުގަ ވީނަމަވެސް، އެކަމުގެ ސަބަބުން ދަރުމަ ލިބޭ އަޅުގަނޑުމެންނަށް. ދަރުމަ ލިބޭ އަޅުކަމެއް އެއީ އަޅުގަނޑުމެންނަށް. އޭގެ ސަބަބުން ފަހަރެއްގަ ﷲ ތަޢާލާ އަޅުގަނޑު ތެރެއިން މީހަކު ސުވަރުގެވެސް ވައްދަވާފާނެ. ނޭނގޭނެ. އެހެންވެ ޙަދީޘްގަ އަންނަނީ، "لا تحقرن من المعروف شيئا." ހެޔޮކަމުގެ ތެރެއިން ކިތަންމެ ކުޑަ މިންވަރަކީ ވެސް އެއީ ކުޑަ އެއްޗެއް ކަމުގަ ނުދެކޭށޭ. ކުއްތާއަކަށް ފެން ދިނުމަކީ އަޅުގަނޑު ފަހަރެއްގަ ދެކިފާނެ ކުޑަ ކަމެއް ކަމުގަ. އެހެން ﷲ ތަޢާލާ އޭނަ ފާފަ ފުއްސެވީ އެކަމަށްޓަކާ. އެހެން ލޮބުވެތި އަޚުން. ދެން އެއަށްފަހު ޙަދީޘްގަ މިއަންނަނީ، "فإذا قتلتم فأحسنوا القتلة." ތިޔަބައިމީހުން ޤަތުލު ކޮށްފި ކަމުގަ ވާނަމަ. މާނައަކީ ޙައްދުގެ ގޮތުން އިސްލާމް ދީނުގަ ޙައްދު ޖަހަން ޤަތުލު ކުރުމުގެ ޙައްދު ކަނޑައެޅިފައިވާ މީހަކު އޭނަ ޤަތުލު ކުރާއިރުގަވެސް އިޙްސާންތެރިވާށޭ. ފަސޭހަކޮށް އޭނަ މަރާލާށޭ. މުރުތައްދުވާ މީހަކުވެސް އޭނަ އަނިޔާކޮށް، އެކި ފަހަރު އެކި ގުނަވަންތައް ވަކިކޮށް، އެއެއް ނޫނޭ، އެއްފަހަރުން ޖަހާލާ މަރާލާށޭ. އެހެންވެ މި އަންނަނީ އިސްލާމީ ޝަރީޢަތުގަ ކަނޑިން ކަނދުރާގަ ޖަހާ ބޯ ބުރިކޮށްލުން. އެއީ އޭނައަށް އެންމެ ފަސޭހަ ގޮތަކީ އިންސާނާ މަރާލުމަށް. އެހެންވެ ﷲ ތަޢާލާ އެ ޝަރުޢު ކުރައްވާފާނެ އެގޮތް. އެހެންވެ ލޮބުވެތި އަޚުންނޭ، އެއީ އިސްލާމް ދީނުގަ ފުރާނައެއް ދުއްވާލަން ވެސް މި އޮންނަ ގޮތަކީ. ހަމަ ގޮތަށް ކާފަރުންނާ ހަނގުރާމަ ކުރާއިރު، ޖިހާދު ކުރާއިރުގަ ވެސް އިޙްސާންތެރިވުމަށް އެގޮތަށް އެކި ފަހަރު އޭނަ އުނދަގޫވާ ގޮތަށް އެކި ފަހަރު ގުނަވަން އެއްބުރިކޮށް، އެގޮތަށް ނަހަދާ އެއްފަހަރު އޭނަ މަރާލުން މި އޮންނަނީ އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ. ހަމަ އެގޮތަށް ޤިޞާޞް ހިފުމުގައިވެސް. ދެން އެއަށްފަހު ޙަދީޘް ނިންމާލަމުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "وإذا ذبحتم فأحسنوا الذبحة." ތިޔަބައިމީހުން ކަތިލައިފި ކަމުގަ ވާނަމަ، އެއްޗެއް ކަތިލާ ޤުރުބާން ކޮށްފި ކަމުގަ ވާނަމަ، އެޔަށް އިޙްސާންތެރިވާށޭ، އެ ކަތިލެވޭ ޖަނަވާރަށް އިޙްސާންތެރިވާށޭ، އިޙްސާންތެރިވާ ގޮތް ބަޔާންކޮށްދެއްވާ ޙަދީޘް ކުރައްވަނީ، "وليحد أحدكم شفرته." ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު އޭނަ ކަތިލާ ވަޅި، އެ ބޭނުންކުރާ އާލަތް، އޭގެ މީހާ އޭތި ތޫނު ކުރާށޭ، ވަޅި ތޫނު ކުރާށޭ. "وليرح ذبيحته." އަދި އެޔަށް އެންމެ ފަސޭހަވެގެންވާ ގޮތަށް އެ ކަތިލާށޭ. އެހެންވެ ލޮބުވެތި އަޚުންނޭ، މީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަކީ ރީތި ދީނެއް، ފިޠުރަތުގެ ދީނެއް. އިންސާނުންނަށް ބަހައްޓަންޖެހޭ ޙައްޤުތަކެއްވޭ، ޚާލިޤުވަންތަ އިލާހަށް ބަހައްޓަންޖެހޭ ޙައްޤުތަކެއްވޭ، އަދި ޖަނަވާރުތަކަށް ވެސް އަޅުގަނޑުމެން ބަހައްޓަންޖެހޭ އިޙްސާންތެރިކަމާ ޙައްޤުތަކެއްވޭ. މީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަކީ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "إن الله يأمر بالعدل والإحسان." ހަމަކަށަވަރުން ﷲ ތަޢާލާ ތިޔަބައިމީހުންނަށް އަމުރު ކުރައްވަނީ ޢަދުލުވެރިވުމަށާ އިޙްސާންތެރިވުމަށޭ. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.